ఇది మీరు ఎప్పుడైనా ఆలోచించారా? ఏరోప్లేన్స్ చాలా ఎత్తు నుండి హై స్పీడ్ తో ల్యాండ్ అవుతాయి కదా, ఆ టైంలో దాని వెయిట్ మొత్తం వాటి యొక్క టైర్స్ మీదనే పడుతుంది. అప్పుడు ఆ టైర్స్ ఎందుకు పేలిపోవో మీకు తెలుసా? ఏరోప్లేన్ టైర్స్ ని రబ్బర్ తో పాటు అల్యూమినియం అండ్ స్టీల్ ని మిక్స్ చేసి తయారు చేస్తారు. ఇవి నార్మల్ టైర్స్ తో కంపేర్ చేస్తే చాలా ప్రెషర్ అండ్ హెవీ లోడ్ ని తట్టుకోగలవు. వీటిలో నార్మల్ గ్యాస్ కి బదులు హైలీ ప్రెషరైజ్డ్ నైట్రోజన్ ని ఫిల్ చేస్తారు. ఇది హై ప్రెషర్ ని రెసిస్ట్ చేయడంలో ఉపయోగపడుతుంది. దీని గురించి మీరేమనుకుంటున్నారో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరెన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.